당신의 직업 10년 뒤에도 존재할까요? AI는 이미 사람을 대체하고 있습니다. 은행 창구, 콜센터, 생산직 줄줄이 사라지고 있어요. 변화는 고통스럽다. 하지만 변화하지 않으면 더 고통스럽다. 존 맥스웰. 무서운 건 기술이 아니라 변화를 두려워하는 마음이에요. 단순 반복 업무는 사라집니다. 생각하고 창조하는 일이 남아요. 내일을 바꾸고 싶다면 오늘을 바꿔야 한다. 어니스트 해밍웨이. 지금이라도 배우세요. AI를 쓰는 사람이 되세요. 아는 만큼 기회는 많고 모르는 만큼 직업은 줄어듭니다. 10년 후 당신은 어느 쪽에 있을 건가요? 기회는 준비된 사람에게만 보입니다.